హలో ఫ్రెండ్స్, వెల్కమ్ టు Manutec తెలుగు ఛానల్. సో కొత్త వీడియోకి అందరికీ స్వాగతం. అయితే 90% మంది సబ్స్క్రైబ్ చేసుకోకుండా చూస్తున్నారు. దయచేసి సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి. మామూలుగా వీడియోకి లాస్ట్లో చెప్పేవాడిని, ఇప్పుడు ముందు చెప్పాల్సి వస్తూ ఉంది. సరే, ఈ వీడియోలో మనం ఒక చిన్న పజిల్ చేస్తున్నామండి. ఒక 3 లెవెలియర్ మైక్రోఫోన్స్ ఉన్నాయి. 3 లెవెలియర్ మైక్రోఫోన్స్లో ఏది బాగా పనిచేస్తుంది అనేది మనం చూద్దాం. దీనికి పాడ్కాస్ట్కి సంబంధం ఏంటంటారా? మన లెవెలియర్ మైక్రోఫోన్ని డైరెక్ట్గా కాకుండా ఆడియో రికార్డర్కి మనం కనెక్ట్ చేసి రికార్డ్ చేస్తే చాలా బాగా రికార్డ్ అవుతుంది. ఉదాహరణకి మన దగ్గర ఇంతకుముందు మనం రివ్యూ చేసినటువంటి ZOOM H1n యూజ్ చేసేసి ఏ లెవెలియర్ మైక్రోఫోన్ యూజ్ చేసినా సరే మనం పాడ్కాస్ట్కి యూజ్ చేసుకోవచ్చు. అంటే మరీ ఎక్కువ సెటప్ లేకుండా తక్కువ సెటప్తో మనం పాడ్కాస్ట్ని రికార్డ్ చేసుకోవచ్చు. సో మనం ఫస్ట్ వచ్చేసి ఒక లోకల్ చాలా చీప్ క్వాలిటీ, చీప్ రేట్ ఉన్నటువంటి మైక్రోఫోన్ని మనం టెస్ట్ చేద్దాం. దాని తర్వాత బ్రాండెడ్ లెవెలియర్ మైక్రోఫోన్ని పెట్టి టెస్ట్ చేద్దాం. ఏది బాగా వర్క్ అవుతుంది చూద్దాం మన పాడ్కాస్ట్ కోసం. ఫ్రెండ్స్, ఇప్పుడు మీరు వింటున్నటువంటి ఈ మైక్రోఫోన్ వచ్చేసి చాలా చీప్ క్వాలిటీ మైక్రోఫోన్ అండి. ఇది వచ్చేసి 99 రూపీస్ మాత్రమే. దీని వాయిస్ ఎలా ఉందో మీరు నాకు కమెంట్ చేసి చెప్పండి. ఇది మనకి లోకల్లో కూడా దొరుకుతుంది, కేవలం 99 రూపాయలు మాత్రమే. సో దీని వాయిస్ ఎలా ఉందో నాకు కమెంట్ చేసి చెప్పండి. నాకు తెలిసి ఇది బాగా రికార్డ్ అవుతుంది అనుకుంటున్నాను. అయితే ఇది వచ్చేసి కేవలం 99 రూపాయలు మాత్రమే. నెక్స్ట్ వచ్చేసి ఫ్రెండ్స్, ఈ మైక్రోఫోన్ వచ్చేసి మౌనో కంపెనీకి సంబంధించిన మైక్రోఫోన్. ఇది వచ్చేసి మనకి చాలా చిన్నగా ఉంటుంది. సో మనకి చూడ్డానికి ఇలా ఉంటుంది. ఇది వచ్చేసి నేను ఇప్పుడు రికార్డ్ చేస్తున్నాను, మీరు వింటున్నారు వాయిస్ ఎలా ఉందని చెప్పేసి. సో మౌనో కంపెనీకి సంబంధించినటువంటి లెవెలియర్ మైక్రోఫోన్. ఇది కూడా మంచి రివ్యూస్తో ఉంది. అమెజాన్లో చూసినట్లయితే మీకు కనిపిస్తుంది, నేను లింక్ మీకు ఇస్తాను. సో ముందు నెంబర్ 1 మైక్రోఫోన్ లెవెలియర్ మైక్రోఫోన్ విన్నారు మీరు. ఇది నెంబర్ 2 లెవెలియర్ మైక్రోఫోన్. ఈ వాయిస్ ఎలా ఉందో నాకు కమెంట్ చేసి చెప్పండి. అసలు ఏది బాగుందో చెప్పండి, ఎందుకంటే ఏది బాగుంటే దాన్ని మనం పాడ్కాస్ట్కి యూజ్ చేయొచ్చు. అదనమాట ఈ చిన్న పజిల్ లాగా. సో నెక్స్ట్ వెళ్దామా ఫ్రెండ్స్? తర్వాత వచ్చేసి ఇది సోనీ కంపెనీకి, అంటే సోనీ బ్రాండ్కి చెందినటువంటి మైక్రోఫోన్. ఇది కూడా లెవెలియర్ మైక్రోఫోన్. చూడ్డానికి కొంచెం మనకి హారిజాంటల్గా ఉన్న ఇది కూడా లెవెలియర్ మైక్రోఫోనే. అయితే ఇందులో స్పెషాలిటీ ఏంటంటే లెఫ్ట్ టు రైట్ ఉంటుంది. ఇది వచ్చేసి రైట్ సైడ్ మీకు వినిపిస్తుంది, ఇది వచ్చేసి మీకు లెఫ్ట్ సైడ్గా వినిపిస్తూ ఉంటుంది ఒకవేళ మీరు ఇయర్ ఫోన్ అయితే యూజ్ చేస్తూ ఉంటే. సో దీన్ని బై డైరెక్షనల్ మైక్రోఫోన్ అని చెప్తారు. అయితే ఇది లెవెలియర్ మైక్రోఫోన్కి చెందిందే. దీని వైరు అంత పొడవుగా ఏముండదు. అంటే మనకి ఇట్లా యూట్యూబ్ కోసం అయితే మనకి అంత పొడవుగా వైర్ ఉండాల్సిన అవసరం లేదు. అవుట్డోర్కి అయితే మనకి చాలా పొడవుగా వైర్ ఉండాల్సిన అవసరం ఉంటుంది. దీన్ని బై డైరెక్షనల్ అంటారు. ఇది వచ్చేసి సోనీ బ్రాండ్కి సంబంధించినటువంటి, సో దాని యొక్క మోడల్ నంబరు నేను మీకు డిస్క్రిప్షన్లో ఇస్తాను. సో ఈ వాయిస్ ఎలా ఉంది, అంటే ఇది ఎలా సౌండ్ చేస్తుంది మీరు నాకు కమెంట్ చేసి చెప్పండి. ఇది వచ్చేసి 3rd వన్. నెక్స్ట్ 4th వన్. ఫ్రెండ్స్, తర్వాత 4వ మైక్రోఫోన్ వచ్చేసి ఇది మనం బోయా మైక్రోఫోన్ గురించి వినే ఉంటాం, బోయా లెవెలియర్. కానీ ఇది బోయా కాదు, సేమ్ అలాంటిదే, అలాగే కనిపిస్తుంది. దానికి బ్యాటరీ కూడా పెట్టాల్సి ఉంటుంది. అయితే నేను బ్యాటరీ ఇప్పుడైతే యూజ్ చేయట్లేదు, బ్యాటరీ లేకుండానే రికార్డ్ చేస్తున్నాను. ఇది వచ్చేసి ఎక్స్ట్రీమ్ అకౌస్టిక్ లెవెలియర్ మైక్రోఫోన్. ఇది కూడా మనకి ఇంచుమించు బోయా ప్రైస్లో అలా దొరుకుతూ ఉంటుంది. చూడ్డానికి బోయాలాగా చాలా ఉన్నాయి. ఈవెన్ మౌనోలో కూడా బోయాలాగా కనిపించే లెవెలియర్ మైక్రోఫోన్స్ ఉన్నాయి. ఇవన్నీ ఒకే రకంగా సౌండ్ చేస్తుంటాయండి, నేను నమ్ముతున్నాను. ఇప్పుడు మీరు ఇది విన్నట్లయితే కొంచెం భూమిగా ఉంటుంది, కొంచెం వాయిస్ కొంచెం లావుగా ఉన్నట్లుంటుంది వేరే లెవెలియర్ మైక్రోఫోన్తో కంపేర్ చేస్తే. అయితే నేను అనుకునేది ఏంటంటే ఇది
రియల్ వాయిస్ అంటే నా రియల్ వాయిస్ ఎలా ఉందో అలా కాకుండా సో దీన్ని కొంచెం మార్చి ఇది రికార్డ్ చేస్తుందేమో అని నేను అనుకుంటున్నాను. ఎందుకంటే నా వాయిస్ ఎలా ఉంటుందో వేరే లెవెలియర్ మైక్రోఫోన్లో చూస్తే మీకు అర్థమై ఉంటుంది. సో ఇది కొంచెం డిఫరెంట్గా ఉంటుంది. సో ఇది వచ్చేసి మనకి 4వ లెవెలియర్ మైక్రోఫోన్. సో ఫస్ట్ వచ్చేసి 99 రూపీస్ లోకల్ లెవెలియర్ మైక్రోఫోన్. రెండవది వచ్చేసి మనకి మౌనో బ్రాండ్కి సంబంధించిన లెవెలియర్ మైక్రోఫోన్. థర్డ్ వచ్చేసి సోనీ బ్రాండ్కి సంబంధించిన లెవెలియర్ మైక్రోఫోన్. తర్వాత ఇది వచ్చేసి మనకి ఎక్స్ట్రీమ్ అకౌస్టిక్ బ్రాండ్కి సంబంధించిన మైక్రోఫోన్. సో వీటిలో ఏది బాగుంది మీరు చెప్పండి. ఏది ఎక్కువసేపు మాట్లాడితే అది బాగుంది అనే కాదు, నిజంగా ఏది బాగుందో చూడండి. సో నేను మళ్ళీ ఒకసారి ఫస్ట్ది మాత్రం చూపిస్తున్నాను. జస్ట్ లెట్స్ సీ. హలో. సో ఫ్రెండ్స్, ఇది వచ్చేసి ఫస్ట్ మీరు ఉన్నటువంటి లెవెలియర్ మైక్రోఫోన్. నేను ఇంకొకసారి యూజ్ చేసి చూపిస్తున్నాను. ఇది వచ్చేసి కేవలం 99 రూపాయలకి మీకు దొరుకుతుంది. మీ లోకల్లో దొరుకుతుంది, ఫ్లిప్కార్ట్లో దొరుకుతుంది, అమెజాన్లో దొరుకుతుంది, షాపీలో దొరుకుతుంది, చాలా చోట్ల దొరుకుతుంది 99 రూపీస్. అయితే దీన్ని నేను డైరెక్ట్గా యూజ్ చేయకుండా ఆడియో రికార్డర్కి పెట్టేసి నేను యూజ్ చేస్తున్నాను. ఆడియో రికార్డర్ మనది వచ్చేసి ZOOM H1n ఆడియో రికార్డర్ అండి. సో మీకు చూపిస్తున్నాను, ఒకసారి చూడండి. ఇది సో ఈ లెవెలియర్ మైక్రోఫోన్ని నేను దీనికి కనెక్ట్ చేశానండి. మీరు చూడొచ్చు ఇక్కడ సైడ్లో. ఓకే, మీరు పక్కన చూడొచ్చు ఇక్కడ. సో ఇది ఏ విధంగా సౌండ్ చేస్తుంది మీరు నాకు కమెంట్ చేసి చెప్పండి. ఈ పజిల్లో దేనికి ఎక్కువ మార్కులు ఖచ్చితంగా మీరు కమెంట్ చేసి చెప్పండి. ఎందుకంటే ఇది మనకి ఒక డెసిషన్ తీసుకున్న దానికి యూజ్ అవుతుంది. సో దట్ వీ కెన్ యూజ్ ఫర్ మనం దీనికి పాడ్కాస్ట్కి యూజ్ చేయడానికి అవకాశం ఉంటుంది. ఎవరికైనా సజెస్ట్ చేయడానికి కూడా మనకి ఒక దారి దొరుకుతుంది. అంటే ఎక్కువ ఖర్చు పెట్టాల్సిన అవసరం ఉందా లేదా పాడ్కాస్ట్ చేయడానికి అని చెప్పేసి. సో దీంతో పాటు ఒక కొత్త పాడ్కాస్ట్ని రిలీజ్ చేస్తున్నామండి. దాని యొక్క లింక్ మీకు నేను ఇదే డిస్క్రిప్షన్లో ఇస్తున్నాను. పాడ్ బ్రోస్ అని చెప్పేసి. సో రకరకాల టాపిక్స్ మీద పాడ్కాస్ట్ చేస్తున్నాము. మాది గ్రూప్ ఉంది ఒకటి. సో గ్రూప్ అంతా కలిసి చేస్తున్నాము. సో మీరు ఒకసారి చెక్ చేయండి ఎలా రికార్డ్ అవుతుంది అని చెప్పేసి. దీనికి రకరకాలుగా రికార్డ్ చేస్తున్నాము, లైవ్లో కూడా, మళ్ళీ రిమోట్లో నుంచి జూమ్ యూజ్ చేసి. సో రకరకాలుగా యూజ్ చేస్తున్నాము. దానికి నేను ఇంకో రకమైనటువంటి మైక్ని యూజ్ చేస్తున్నాను, మైక్రోఫోన్ యూజ్ చేస్తున్నాను. అది వచ్చేసి కండెన్సర్ మైక్రోఫోన్. మీరు ఇంతకుముందు వీడియోస్లో చూసినట్లయితే అది షార్ట్ గన్ కండెన్సర్ మైక్రోఫోన్. సో దీంట్లో నేను యూజ్ చేస్తున్నటువంటి మైక్రోఫోన్స్ ఏవింటే ఇది ఒకటి లోకల్కి సంబంధించినటువంటి లెవెలియర్ మైక్రోఫోన్, ఇంకోటి ఇంతకుముందు చెప్పుకున్నట్లుగా బ్రాండెడ్వి 3 ఉన్నాయి. ఇవి కాకుండా నేను ఇది జూమ్ రికార్డర్ యూజ్ చేస్తున్నాను. దీని యొక్క రివ్యూ మీరు చూడాలంటే ఇంతకుముందు చేసినటువంటి వీడియోలో మీరు చూసినట్లయితే దీని ఫుల్ రివ్యూ మీకు కనిపిస్తుంది, చూడొచ్చు. తర్వాత ఈ లెవెలియర్ మైక్రోఫోన్ యొక్క మెయిన్ యూజ్ ఏంటంటే మనం అవుట్ సైడ్ వెళ్ళి కూడా, అంటే ఇంట్లోనే కాకుండా అవుట్ సైడ్ వెళ్ళి కూడా, అంటే ఈ ఆడియో రికార్డర్ మీరు యూజ్ చేస్తున్నట్లయితే కేవలం జేబులో మీరు ఈ ఆడియో రికార్డర్ పెట్టుకొసుకునేసి ఇది మీరు షర్టుకు పెట్టేసుకున్నారంటే హాయిగా రికార్డ్ చేసుకోవచ్చు. మరి సపరేట్గా వైర్లు పెట్టాల్సిన అవసరం అయితే ఏమీ లేదు. సో ఇది వచ్చేసి మీకు ఈ ZOOM H1n రికార్డర్ వచ్చేసి మీకు ఒక 7,000 ఆ రేంజ్లో కనిపిస్తుంది. సో మీకు ఇంకా నాకు వేరే కండెన్సర్ మైక్రోఫోన్ కానీ లేదా డైనమిక్ మైక్రోఫోన్ కానీ వద్దు అనుకుంటే మీరు ఇది కొనుక్కోవచ్చు. ఒకవేళ మీ దగ్గర ఆల్రెడీ మైక్రోఫోన్ ఉంటే కొనాల్సిన అవసరం లేదు, డబ్బులు పెట్టాల్సిన అవసరమే లేదు. ఎందుకంటే మీకు మ్యాచ్ అయినటువంటి ఒక్క మైక్రోఫోన్ చాలు, ఎన్ని పాడ్కాస్ట్లు అనేది చేసుకోవచ్చు. అయినా పాడ్కాస్ట్ చేస్తున్నప్పుడు మైక్రోఫోన్ని మార్చకుండా ఉంటేనే బాగుంటుంది. ఎందుకంటే ఒక రకమైన సెటప్ మనం చేసుకొని ఉంటాం కాబట్టి అదే మైక్రోఫోన్ని మనం తిరిగి యూజ్ చేస్తూ ఉంటే మనకి ఇబ్బంది అయితే ఏమీ ఉండదు. ఒకవేళ మనం మార్చినామంటే మళ్ళీ దానికి సంబంధించినటువంటి ఎడిటింగ్ సెటప్ కొంచెం మార్చుకోవాల్సి వస్తుంది. కాబట్టి చాలామంది అడిగినప్పుడు నేను 1 లేదా 2 మాత్రమే సజెస్ట్ చేస్తాను. వాటిలో వాళ్ళు ఒకటి ఏదైనా తీసుకుంటుంటారు. చాలామంది ఫోన్ చేస్తూ ఉన్నారు. సో దాంతోపాటు ఇంతకుముందు వ్యూవర్స్ అడిగినప్పుడు నేను ఒక ఎడిటింగ్కి సంబంధించినటువంటి చిన్న వీడియో అయితే వేశాను. ఫ్యూచర్లో ఇంకా 1-2 ఎడిటింగ్కి సంబంధించినటువంటి వీడియోలు
చేస్తాను. ఎందుకంటే అడుగుతున్నారు. ఎందుకంటే మనకి మైక్రోఫోన్ ఒక ఎత్తు అయితే ఎడిటింగ్ ఇంకొక ఎత్తు అనమాట. సో ఒక్కొక్కసారి మైక్రోఫోన్లో నాయిస్ అయితే రికార్డ్ అవుతుంది. అలాంటప్పుడు ఎడిట్ చేసినప్పుడు ఏమవుతుందంటే ఆ నాయిస్ వెళ్ళిపోతుంది. పెద్ద ఎడిటింగ్ సీరియస్గా చేయాల్సుకోవాల్సిన అవసరం లేదు. 1, 2, 3, 4 స్టెప్పులతో మీకు ఎడిటింగ్ కంప్లీట్గా అయిపోతుంది. ఆ విధంగా నేను ఫ్యూచర్లో ఒక వీడియో అయితే చేస్తాను. సో ఈ పజిల్ అయితే ఏ లెవెలియర్ మైక్రోఫోన్ బాగుంది మీరు కమెంట్ అయితే చేసి చెప్పండి. ఒక చిన్న డెసిషన్ అనమాట. సో ఇంకొక పాయింట్ అండి, 90% సబ్స్క్రిప్షన్ లేకుండా చూస్తున్నారు జనాలు. సో దయచేసి సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. ఎందుకంటే మీరు ఆదరిస్తున్నారనే విషయం నాకు అర్థమవుతున్నది. సో మీ ఆదరణతో పాటు ఛానల్ కూడా నిలబడాలి కాబట్టి, ఛానల్లో ఇలాంటి వీడియోలు ఇంకా ఎక్కువ చేయాలి కాబట్టి దయచేసి సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. ఇలాంటి మంచి మంచి వీడియోలతో మీ ముందుకు వస్తూ ఉంటాను. పాడ్కాస్ట్కి సంబంధించి స్పెషల్గా ఈ ఛానల్ ఉందండి. నాకు తెలిసి పాడ్కాస్ట్కి మాత్రమే సంబంధించి ఛానల్ నాకైతే కనిపించలేదు. కేవలం దానికోసం మాత్రమే నేను చేస్తున్నాను. పాడ్కాస్ట్కి ఏం అవసరమైతే వాటి గురించి, అలాగే ఎగ్జాంపుల్కి 1-2 పాడ్కాస్ట్లు చేసి మీకు డిస్క్రిప్షన్లో కూడా వేస్తున్నాను. సో మీకు కంటెంట్ కావాల్సిన వాళ్ళకి, ఎలా చేయాలనో వాళ్ళకి, ఎలా మొదలు పెట్టాలనో వాళ్ళకి అన్ని రకాలుగా కూడా ఈ వీడియోలు మీకు ఖచ్చితంగా యూజ్ అవుతాయి. ఫ్యూచర్లో మన భారతదేశంలో పాడ్కాస్ట్ అనేది మంచి పేరు వస్తుంది. దానికి ఇప్పుడు అయితే ఎట్లా అయితే యూట్యూబ్ ఉందో అంతకంటే మంచి పేరే వస్తుందని నేనైతే ఖచ్చితంగా నమ్ముతున్నాను. ఎందుకంటే మన అడ్వాన్స్ కంట్రీస్లో కంపేర్ చేసుకున్నట్లయితే మన యొక్క ఇండియాలో కూడా, భారతదేశంలో కూడా దాని గ్రోత్ చాలా ఫాస్ట్గా పెరుగుతూ ఉంది. పాడ్కాస్ట్కి ఎంతో మంచి పేరు ఉంది. ఎంతో మంచి మంచి పాడ్కాస్ట్లు ఉన్నాయి. మంచి విషయాలు పాడ్కాస్ట్ ద్వారా జనాలకు తెలుస్తున్నాయి. జనాలు కూడా ఆదరిస్తున్నారు. మీరు యాంకర్లో చూసినా, లేకపోతే అమెజాన్ మ్యూజిక్లో చూసినా, గానా.comలో చూసినా, జియో సావన్లో చూసినా, ఇలా మంచి మంచి ప్లాట్ఫామ్లలో కూడా మనకి మంచి పాడ్కాస్ట్లు అందుతున్నాయి. సో నేను కూడా లింక్ ఇస్తున్నాను, చెక్ చేయండి. సో మంచి వీడియోతో మళ్ళీ కలుస్తాం. నమస్తే.